সুপ্রভাত। কেমন আছেন সবাই? আশা করি সবাই ভালো আছেন। আজ আবার একটা নতুন রেসিপি নিয়ে আমি চলে এলাম। আজকে আমি বানাবো চিকেন লিভারের একটা রেসিপি। এটা কষা মতো হবে। আমি এখানে নিয়েছি চিকেন লিভার 500 গ্রাম। তো আমি এটা প্রথমে ধুয়ে নেব। এটা আমি পুরোটা করব না, কিছুটা তুলে রাখবো। তো সেই রকমই অল্প পরিমাপ নিয়ে আমি তারতে যা লাগছে সেগুলো আমি দেখাবো। আপনাদের যেরকম নেবেন, যতটা পরিমাণ আপনারা চিকেন লিভার বা মাটন লিভার যাই নিন, তার পরিমাপ অনুযায়ী আপনারা জিনিস আরও পেঁয়াজ বা টমেটো এগুলো যেগুলো লাগবে সেগুলো আপনারা সেরকম পরিমাপ মতো নিয়ে নেবেন। এটা তৈরি করতে আমার লাগবে চিকেন লিভার আমি 500 মতো নিয়েছি, তো আমি 250 করছি, 250 রেখে দিচ্ছি। তার সাথে লাগবে একটা পেঁয়াজ, একটা টমেটো, একটু দই আর একটা পাতিলেবু আর কাঁচা লঙ্কা বা ধনেপাতা, অপশনাল, দুটোই আপনারা ইউজ করতে পারেন। তো আমি এখানে কাঁচা লঙ্কা বা ধনেপাতা কিছুই ইউজ করছি না আজকে, আমার কাছে আমি ওটা বাদ দিয়েই বানাচ্ছি। তো আমি এখানে 2 চামচ মতো টক দই নিয়েছি। আমার পরিমাপটা অল্প, সেরকম আমি 2 চামচ মতো নিয়েছি। যার যে পরিমাপ হবে তো সে সেরকম নিতে পারে। তো আমি ছোট ছোট পিস করে নিলাম, দিয়ে আমি দইয়ের মধ্যে মাখিয়ে অল্প করে লেবুর রস দিয়ে দিলাম। এতে যে ভ্যাপসানি গন্ধটা থাকে মেটের মধ্যে, সেটা আধ ঘন্টা মতো আপনার ম্যারিনেট করে রাখলে সেই গন্ধটা চলে যাবে। তো তাহলে আর সেরকম গন্ধ ছাড়বে না। তো আমি এরপর পেঁয়াজটা কেটে নেবো আর তার সাথে টমেটো কুচি করে নেবো। আর কেউ কাঁচা লঙ্কা দিতে চাইলে দিতে পারেন। আমি এখানে শুকনো লঙ্কা ব্যবহার করেছি, মানে লঙ্কা গুঁড়ো ব্যবহার করেছি। আর হলুদ গুঁড়ো, লঙ্কা গুঁড়ো, আদা বাটা, জিরে বাটা এগুলো তো নর্মালি লাগছেই। আর তার সাথে আমি কারি পাতা অ্যাড করতে পারবো, কিন্তু আমি আজকে কারি পাতাও অ্যাড করব না, কারি পাতা ছাড়াই আমি করব। তো আমি এখন পেঁয়াজগুলো ছাড়িয়ে নিচ্ছি। ছোট ছোট মানে একদম কিমা সাইজ করে আমি পেঁয়াজটা কেটে নেব। বড় পেঁয়াজ হলে অনেকটা সময় লাগে। তো আমি এখন পেঁয়াজটা কেটে নিচ্ছি। তো এখন ভিডিওটা আপনারা দেখতে থাকুন বাকিটা। I'm driving down an empty freeway, no waiting for the light to change. I'm seeing the sunrise behind me.
it be? Ending up here, ending up with me. You could have gone anywhere, been anyone. You stole my heart like a thief on the run. You're not much for taking chances, but you've taken a chance on me. And now we're building bridges as far as the eye can see. And I never thought I'd find anything close to all that I knew you would be. Ain't it beautiful? Darling, beautiful. With you here next to me. I dream in color, you're black and white. And I prefer the country to your city lights. But we made our bed and it feels just right. So I'll stay here with you for the rest of my nights. You're not much for taking chances, but you've taken a chance on me. And now we're building bridges as far as the eye can see. And I never thought I'd find anything close to all that I knew you would be. Ain't it beautiful? Darling, beautiful. With you here next to me. Oh, it's beautiful, the life that we've made here. Oh, it's beautiful, and I don't wanna take it for granted. You're not much for taking chances, but you've taken a chance on me. Now we're building bridges as far as the eye can see. And I never thought I'd find anything close to all that I knew you would be. Ain't it beautiful? Darling, it's beautiful. With you here next to me. I'm driving down an empty freeway. No waiting for the light to change. I'm seeing the sunrise behind